മണ്ണിലെ ഈറമുണ്ട്, മുൾക്കാട്ടിൽ പൂവുമുണ്ട്, നമ്പിനാൽ നാളെ ഉണ്ട്, കൈത്താങ്ക ജീവനുണ്ട്. താങ്ക് യു സോ മച്ച്. താങ്ക് യു. ഉണ്ടോ சொல்லம்மா எல்லாம் உன்னுள்ளே அதை தேடு. என்னாச்சு? என்னோட மியூசிக் ஜேர்னி ஆக்சுவலாக ஆரம்பிச்சதே அம்மாவோட சாங்னால தான். அந்த மண்ணில் ஈரமுண்டு, ஐயோ ரொம்ப சந்தோஷம். ഞാൻ കേട്ടിട്ടുണ്ട് சுந்தரி எல்லா சாங்குமே. இன்னைக்கு அம்மாவை நேரில் பார்த்துருக்கேன், அவங்க கூட பாடியிருக்கேன். ரொம்ப சந்தோஷம். முள்காட்டில் பூவும் உண்டு. அவங்களுக்கு என்ன சொல்ல விரும்புறீங்க? உங்களுக்காக பாட வந்திருக்காங்க. இன்னும் நிறைய பாடணும், சூப்பரா வரணும். கண்டிப்பாம்மா, அடிப்பொலி சூப்பரா வரணும். தேங்க்யூ ஸோ மச்மா. தேங்க்யூ. பாடிண்டே இருக்கணும். என்ன இந்த மனசுக்கு ரொம்ப ரொம்ப நன்றி. നീ നടന്നു പോകുമാ നീണ്ടു നീണ്ട പാതയിൽ കൈവിരൽ പിടിക്കുവാൻ കൂടെയാരിനി. എതിരെ നിന്നുമേതുമേ താനെയങ്കു നീക്കുവാൻ ചാലുതീർത്തുമെത്തുമേ നീരൊഴുക്കുകൾ. തൊട്ടു തലോതിക്കൊണ്ടേ കാട്ടിലെ നൊമ്പർ മാറ്റിടുവാൻ ആകാശ നക്ഷത്രങ്ങൾ ധിക്കെല്ലാം തെട്ടതെ കാട്ടിത്തരും. മൂടുന്നിരിട്ടു കെട്ടാൻ തീയെന്നും മുന്നിൽ തെളിഞ്ഞുണരും. നീ എന്ന് വിത്തെടുത്ത് മണ്ണൊരു കാടാക്കി മാറ്റിത്തരും. കുന്നിലം വാവേമ പ്ലീസ്. അത് കേട്ട് മെല്ലെ മിഴി പൂട്ട് മാറിൻ ചൂടിൽ ഉറങ്ങ് ഉറങ്ങ് പൊന്നേ തളരാതെ ഓമൽ ചിരിയോടെ കൊഞ്ചി കളിയാടി വളര് വളര്. ഉയർന്നു വാ ഉയർന്നു വാ തടകളെ നീ ഉടച്ചു വാ. കമോൺ. ഉയർന്നു വാ ഉയർന്നു വാ ഉലകിനെ നീ ജയിച്ചു വാ. தேங்க்யூ ஸோ சூப்பரா இருந்தடா, எல்லாமே சூப்பர்டா. ரொம்ப சந்தோஷம். தேங்க்யூ பிஹைண்ட் வுட்ஸ் ஃபார் திஸ் வண்டர்ஃபுல் ஆப்பர்ச்சுனிட்டி. தேங்க்யூ. தேங்க்யூ பிஹைண்ட் வுட்ஸ் ஃபவுண்டேஷன்.